2020년 경기 북부의 한 공병부대. 부대 내 편익장비를 운영하는 소상공인은 기존 너무 낙후된 복지시설을 선의로 개선하자 제안하였습니다. 부대장은 이때가 기회다라고 생각했는지 출입문부터 텍스타일, 에어컨까지 복지시설과 상관없는 시설 개선까지 요구해왔습니다. 처음엔 소상공인도 거절했으나 결국 울며 겨자 먹기로 거액을 들여들어줬습니다. 하지만 그해 2월부터 코로나 사태가 발생하고 2년여 동안 격리와 통제로 정상 운영하지 못했습니다. 급기야 올해 1월에는 일방적인 운영 종료를 통보하고 운영을 중단시켰습니다. 군은 소상공인 등골 빼서 환경 개선하고 업체는 반대로 빚만 졌습니다. 윤석열 정부의 소상공인이 살아야 대한민국이 웃는다는 공약은 혼자만의 공상입니까? 진실된 약속입니까?